মামু না রে, কি হবর? মামু, আরেগ্গুয়া ভিডিও লই আইস্যি, আসলে হাসিবার বিষয়। বুঝো, আঁই স্ক্রিপ্ট দির, তার চাইও নি, তার ফার্স্টে এডে দেখিবে, পেজর মাঝে আঁই এত মানে স্ট্যাটাস দিলাম, লেখিলাম, ইয়ান আঁই আবার ছবি শুরু গরিলাম, দেখিবে। মানে আশা নাই দেখিলে হইতো না। উগ্গুয়া ভাইয়ে উগ্গুয়া মাইয়াফোয়ারে পারিবারিকভাবে, সুন্দরভাবে, হ্যাঁ, পছন্দ গরি বিয়ে গইজ্জে। তো বিয়ে গইজ্জে ঠিকই, তবে বউত্তুন এক্কান আশা আছিল দে, তে ফরালেহা গরিবো, তে এক্কান ভালা কিছু গরিবার লাই চেষ্টা গরিবো। আর এহনকার যুগর মাঝে বেশিরভাগ মাইয়াফোয়া দেহা যায় কি, হ্যাঁ, বিয়ের ফরেও মানে ফরালেহা গরিবার লাই আগ্রহ অই যায়গই। তবে এডে কিছু কিছু মাইয়াফোয়া আছে দে ভালাও, আবার কিছু কিছু মাইয়াফোয়া আছে দে হারাফও। তবে আজিয়া যে টপিক লই যেবা হতা তুলি ধরির, আসলে ইয়ান কিরকম যে হারাফ লাগে, ইয়ান হবার মতো ন। কিল্লা হইদ্দে, ওই যে ভাইয়ে উগ্গুয়া মাইয়াফোয়ারে বিয়ে গরে পারিবারিকভাবে, হ্যাঁ, ইবারে ফরালেহা গরিবার লাই কলেজত ভর্তি গরায়। কলেজত ভর্তি গরানোর ফর তার ফিছদি এত যে ফরিমাণ সময় দে এবং এত ফরিমাণ টিঁয়া হরচ গরে, তার বউ যেন এক্কানা ভালা মতো ফরালেহা গরিয়েরে নিজের ফা নিজে দাঁড়াইত ফারে ফান, নিজের স্বপ্ন যেন নিজে ফুরন গরিত ফারে ফান, এডিল্লা বউত ভাইয়ে কি গরে, বউ অক্কলরে সাপোর্ট গরে, এক্কান বিশ্বাস জমাইয়েরে সাপোর্ট গরে দে। তবে এ বউ কেন গরে, জামাইর বিশ্বাস ইয়ানরে অন্ধ ভাবাইয়েরে ফরকিয়া লিপ্ত অই যায়গই। অর্থাৎ মানে কলেজত যায়গই না, এত্তে মানে হনগ্গুয়া ফোয়ার লগে এত্তে সম্পর্ক অই যায়গই, হনগ্গুয়া স্কুল, কলেজ বা কিংবা হনগ্গুয়া কলেজর লগে এত্তে ভর্তি অয়, যেত্তে ফ্রেন্ড লিস্ট অই যায়গই, বন্ধুত্ব অই যায়গই, বন্ধুর মাধ্যমে কি অই যায়গই, একটা সম্পর্ক অই যায়গই। সম্পর্ক হ্যাঁ, সম্পর্ক এত্তে অই যায়গই না, এত্তে কিন্তু মনে গরো নানান ধরনর এত্তে মানে মাইয়াফোয়া বেড়ে যেত্তে হতা হয়, হারন তো স্বাভাবিক, মাইয়াফোয়া অক্কল সুন্দরভাবে হতা হইবে, মধুর মধুর এত্তে হতা হইবে না, মাইয়াফোয়া লাইনে ফড়ি যায়গই, ফড়ি যাওয়ার ফর ইতারারে তুই যেল্লা হঅ না কেন, ইতারা এল্লা গরিলে বাধ্য অই যায়গই। তো মনে গরো, যেত্তে তুই মাইয়াফোয়া এত্তে আর জনর সম্পর্ক গরি ফেলায়, এত্তে কিন্তু ইয়ান চিন্তা গরে দে, তার ঘরত জামাই আছে, তার জামাই তারে বিশ্বাস গরিয়েরে কলেজত ভর্তি গরাই দিরে। তো তাত্তু চিন্তা গরন ফরিবো দে, আঁই যে কলেজত ফড়িয়েরে ভালা কিছু গইজ্জুম, আঁর জামাইর মুখখান সৌন্দর্য রাইক্কুম, জামাইর মনান জয় গইজ্জুম, ফরিবারর মুখ উজ্জ্বল গরিবো। কিন্তু এ মাইয়াফোয়া কেন গরে, ওই যে একজনর সম্পর্ক গরিয়েরে, এক্কানা কি অই যায়গই, ফরকিয়া লিপ্ত অই যায়গই। ফরকিয়া লিপ্ত অই যাওয়ার ফর কি অই যায়গই, দিন শেষে ফোয়া যেবে, ভাইয়ে যেবে বিয়ে গরে, বউরে যেত্তে বিশ্বাস গরি ফরালেহা গরায়, বউর মনর স্বপ্ন ফুরন গরিবার লাই, এ বউ কেন গরে, জামাইরে ধোঁকা দে। অর্থাৎ মানে কি, জামাইর বিশ্বাস ইয়ানরে ভাঙিয়েরে আর উগ্গুয়া ফোয়ার লগে কি অই যায়গই, অর্থাৎ আগ্রহ অই যায়গই এবং ফরকিয়া গরি ফেলায়। তো আঁই চিন্তা গরি দে, তুই উগ্গুয়া মাইয়াফোয়া, তোঁয়ারে যে হত বিশ্বাস গরে, তোঁয়ার জামাইয়ে তোঁয়ারে হত ঢইল্লা বিশ্বাস গরিয়েরে, তুই মনর আশা ফুরন গরিবার লাই, তোঁয়ার স্বপ্ন ফুরন গরিবার লাই, তে দিন রাত ফরিশ্রম গরিয়েরে, এই টিঁয়া উপার্জন গরিয়েরে তোঁয়ার ফিছদি হরচ গরে দে, তুই কলেজত ফড়িবে, ভালা কিছু গরিবে। ইয়ান অনুযায়ী তুই প্রতিদান কি দিলে? তোঁয়ার জামাইরে ধোঁকা দিলে, তোঁয়ার জামাইর মনান ভাঙি দিলে এবং তোঁয়ার জামাইর বিশ্বাস ভাঙি দিলে, তুই অথচ ফরকিয়া গইত্তে লাইগ্গো। হায় রে মানুষ, চিন্তা গরি দে এহন ফত্যেকখান নিউজে দেখি শুধু এক্কান এক্কান ফরকিয়া। তো আঁই ন বুঝি দে, তোত্তুন যদি জামাইরে ফোয়ান ন লার, ঠিক আছে না? বিয়ে গইজ্জে জামাইরে ফোয়ান ন লাগিলে তুই জামাইরে হই দে, না বলতে আঁই সংসার গইত্তাম ন, আঁর লাই এডিল্লা এডিল্লা, আঁই একজনর লগে সম্পর্ক আছে, আঁই তার লগে এডিল্লা থাইক্কুম। তইলে খালাস, বিয়ের আগে তুই সম্পর্ক হই ফেলাতি, তইলে দেখতি জামাইও ভালা থাইকতো, তুইও ভালা থাইকতি। এহন দিন শেষে কি অইয়ে? ফোয়ার জীবনান শেষ অই গিয়ে, তেনা তেনা অই গিয়ে, তুই অত কি গইজ্জুস? দুই নম্বর ফোয়ারে লইয়েরে, মানে তুই ফরকিয়া গরিয়েরে, তুই আবার গেই গিয়ুস। আবার গেইস গেইস ভালা হতা, ধরা খাই গিয়ুস। চিন্তা গরি চ, ফরকিয়া গইজ্জুস, ধরা খাই গিয়ুস জামাইর হাছে। তো আসলে চিন্তা গরি দে, জামাই এত হষ্ট গইজ্জে মাইয়াফোয়া ইবার লাই, এত ফরিশ্রম গরের, এত মানে সময় নিজে ন হাইয়েরে টিঁয়া জমাইয়েরে বউর ফিছদি হরচ গরে দেখিলে, বউ কলেজত ফড়ের, বউ এক্কান স্বপ্ন দেহের, সুন্দরভাবে জীবন যাপন গরিবার লাই। কিন্তু এই বউ কেন গইজ্জে, জামাইর বিশ্বাসটা ভাঙি দিয়ে। তো আঁই ন বুঝি দে, আসলে বইন, তোরা এন গরি কি ফস? না, না, এন গরি কি ফস? ফরকিয়া গরি কি ফস? আঁরে বুঝাই দে তো। দিন শেষে কি অইতো না? ধোঁকা হস দে আর কিছু গরিতে ন ফরস। অথচ তুই ফোয়া ইবার লগে সম্পর্ক গরস ঠিকই, ফোয়া ইবা তুই বিয়া কিছু গরে, হারন তো এক হাতে তালি ন বাজে, দুই হাতে তালি বাজান ফরে। তো তুই ফোয়া ইবারে কিছু গইজ্জু বা ফোয়া ইবার লগে হতা হইয়ু, ফোয়া ইবা আগ্রহ গিয়ে গই, তুই আগ্রহ গিয়ে গই, শেষমেশ ফরকিয়া লিপ্ত গিয়ে গই। তুই ওই ফোয়া যেবে তোর লাই বিয়ে গইজ্জু, তুই যেবে জামাই মানি লইয়ু, এই ফোয়া কেন গইজ্জে তোরে, তোর ফিছদি টিঁয়া হরচ গরের, লাখ লাখ টিঁয়া হরচ গরি তোর কলেজত ফড়ার, তুই দিন শেষে প্রতিদান কি দিলে? ধোঁকা ইয়ান দিলে না? তো এক্কান হতা মনে রাইক্কো বইন অক্কল, ফরকিয়া জিনিসান বাদ দি ফেলো, সুন্দরভাবে জীবন যাপন গরো। দেখিবা দে ভবিষ্যৎ জীবন সুন্দর অইবো, তোঁয়ার মা বাবার মুখখান উজ্জ্বল অইবো, তোঁয়ার জামাইর মুখখানও উজ্জ্বল অইবো, স্বপ্ন ইয়ান পূরণ গরিত ফারিবা। বুইজ্জো না মামু? এতল্লা হইদে ফরকিয়া জিনিসত্তুন দূরে থাকো। বুইজ্জো না মামু? নিউজ যিন দেহির আসলে আঁরা ফত্যেক্কান নিউজ তুলি ধরির। হারন আঁরা চাইলে ফত্যেক্কান নিউজ তুলি ধরিবাল্লা চেষ্টা গইজ্জুম, ইনশাআল্লাহ। হারন টিঁয়া হামাইবাল্লা ধান্দা ন গরির। তবে এন এক্কান মনর ভুতুন খুশি লাগে, মনর ভুতুন মন অনুপ্রেরণা জাগায়। মানে ভালা কিছু গইজ্জুম, ভালা কিছু হতা তুলি ধইজ্জুম, মানুষর হাছে তুলি ধইজ্জুম, মানুষ আবালা চিন্তা চাইবো, হতা উনিবো, ভালা হন্নান, হারাফ হন্নান, এন যাচাই বাছাই গরিবো। এতল্লা নিজর ভিতরত্তুন কিছু হইবাল্লা চেষ্টা গরি দি। টিঁয়া হামাইবাল্লা ইয়ে ন গরি। ভিডিও বানাই দি কিন্তু টিঁয়া হামাইবাল্লা ন, এই ভিডিও বানাই শুধু মানে এক্কানা নিজরত্তুন ভালা লাগের বিধায়, মনর ভুতুন চা দে, ভালা কিছু গইজ্জুম, তাহলে হতা তুলি ধরি দি। বিভিন্ন ধরনর টপিক তুলি হতা তুলি ধরি দি। বুইজ্জো না মামু? তো মামু ভালা থাইবে, সুস্থ থাইবে, ধন্যবাদ।